পুরা সিলেট টাউনর মুখ মেলাইয়া বই থাকছে খালি বিপদ আর বিপদ। খোলা ড্রেন নামর ই গাতো পড়িয়া হামেশাউ অ্যাক্সিডেন্ট অর। আর মেঘ অইলে পানি জমিয়া রাস্তাঘাট বুড়ি গেলে অ্যাক্সিডেন্ট আরো বাড়ি যায়। ই সময় রাস্তা বায়দি আটা চলা অই যায় হেভি রিস্ক। দিনো ফুটপাতেদি আটার সময় জাগায় জাগায় ভাঙ্গা আর খোলা ড্রেইনর কারণে অর অ্যাক্সিডেন্ট। টাউনর প্রায় 1350 কিলোমিটার ড্রেইনর মাঝে 1100 কিলোমিটার ড্রেইনও খোলা। ইতা খোলা ড্রেইনর কারণে অ্যাক্সিডেন্ট অইলেও সিটি কর্পোরেশন অথরিটিয়ে কইরা খুব জলদি ই সমস্যার সমাধান করা সম্ভব নায়। হকল ড্রেইনর উপরে স্ল্যাব বওয়ানি যেলান বাক্কা টেকার দরকার, অলান সাফ সফার কামরও সময়ও ঝামেলা অইবো। জানা গেছে, সিলেট টাউনর নয়া 15টা ওয়ার্ড সহকারে মোট 42টা ওয়ার্ড লইয়া সিলেট সিটি কর্পোরেশন এলাকা। এর মাঝে পুরানা 27টা ওয়ার্ডও সিটি কর্পোরেশনর ড্রেইন আছে 968 কিলোমিটার। এর মাঝে 580 কিলোমিটার পাক্কা আর 230 কিলোমিটার কাঁচা। কাঁচা ড্রেইনর কুনুখানো স্ল্যাব নাই, আর বেশ আধা পাক্কা ড্রেইন খোলা। রাস্তার কান্দার ইতা ড্রেইনও মুখ আ করি বই থাকছে বিপদ ঘটানির লাগি। সিটির ইঞ্জিনিয়ারিং সেকশনর হিসাব মতে পাক্কা ড্রেইনর মাত্র 230 কিলোমিটারর উপরে আছে স্ল্যাব। ইতাও জায়গায় জায়গায় ভাঙ্গি গেছে। স্ল্যাব ভাঙ্গার কারণেও বেশি বেশি অ্যাক্সিডেন্ট অর। এর বাদে সিটির হিসাব মতে নয়া 15টা ওয়ার্ডও আছে 380 কিলোমিটার ড্রেইন। ইতা ড্রেইনর সবটিনু কাঁচা আর খোলা। এর মাঝে সিলেট সিটি কর্পোরেশনর 42 ওয়ার্ড মিলাইয়া মোট ড্রেইন অইলো লাম্বায় 1348 কিলোমিটার। এর মাঝে 580 কিলোমিটার পাক্কা আর 768 কিলোমিটার কাঁচা। আর স্ল্যাব বওয়াইল ড্রেইন আছে লম্বায় 230 কিলোমিটার আর খোলা 1118 কিলোমিটার। জানা গেছে, সিলেট টাউনর বিজি রোড অকলর কান্দাত ড্রেইনর উপরে স্ল্যাব বওয়াইয়া ফুটপাত বানানি অইছে, কিন্তু জাগায় জাগায় ইতা ড্রেইন অকল ভাঙ্গি গেছে। বউত জাগাত কাচরা সাফ করার লাগি স্ল্যাব তুলা অইছিল, কিন্তু কাম শেষ করার বাদে ইতা হিরবার জাগা মতো বওয়ানি অইছে না, যে কারণে ফুটপাতেদি আটার সময় হামেশাউ অর অ্যাক্সিডেন্ট। আর মেঘ অইলে তো ইতা খোলা drain heavy risk অই যায়। পানি জমিয়া রাস্তা আর ড্রেইন এক অই যায়, যে কারণে গাড়ি ঘোড়া লইয়া চলা আর আটার সময় খোলা ড্রেইনও পড়িয়া অর অ্যাক্সিডেন্ট। এর মাঝে ইলান অ্যাক্সিডেন্ট অইয়া এক কবির জান গেছে। আহত অইছইন দুই সাংবাদিক সহকারে সিলেট টাউনর বাক্কা মানুষ। এর বাদেও সিটি কর্পোরেশনর অথরিটির কুনু হুশ অইছে না। খোলা ড্রেইনর স্ল্যাব বওয়ানি আর ভাঙ্গা স্ল্যাব রিপেয়ারিংর বালা করি কাম করাত দেখা গেছে না সিটির কেউরে। ড্রেইন সেফ করা থাকি ফুটপাত সুন্দর করাও তারা বেশি মন দিরা। ই ব্যাপারে সিলেট সিটি কর্পোরেশনর চিফ ইঞ্জিনিয়ার নূর আজিজুর রহমানে কইছইন, ড্রেইনও স্ল্যাব বওয়ানির সুবিধা আর অসুবিধা দুইটাউ আছে। পুরা ড্রেইনও স্ল্যাব বওয়াইলে কাচরা সাফ করাত গিয়া কষ্ট অয়। বউত সময় দেখা গেছে কাচরায় ড্রেইন ভরিয়া পানি জমি যায়, আর ইকানো হাছা করি স্বীকার করছইন তাইন, স্ল্যাব থাকলে রাস্তাঘাট থাকি কাচরা বাধা ইতা কম পড়ে। স্ল্যাব উপরে দিয়া মাইনষে আটাচলা করতা পারইন। ইঞ্জিনিয়ার নূর আজিজুর রহমানে আরো কইছইন, নয়া ওয়ার্ড অকলো অখনো ড্রেইন বানানির কাম আরম্ভ অইছে না। নয়া করি রাস্তা বানানির কাম আরম্ভ অইলে ড্রেইনও বানানি অইবো। একলগে পুরা টাউনর ড্রেইনর উপরে স্ল্যাব বওয়ানির লাগি যত টেকা দরকার, অত টেকা অখন সিটি কর্পোরেশনর কাছে নাই।